ब्रह्मा इंद्र चंद्र प्रतिशत देवता रामे पदे करुछन्ति धर्म पापिष्ट रावण दुर्गुणी गुणे रामंक चरित्र नाही तेरे जाति गोत्र नाही तेरे प्राण पिता तेरे विश्व ऋषि माता तेरे निकेश राक्षसी सुरवाने सदा खाओ मजी छाड़ी दे गौरी जगत नंदिनी नौजे जोतन हस्तन करे मेरे निर्बोध पक्षे যদি এতে অছি রামর শক্তি এই সীতাকে কেন পালুচিত কানন মধ্যই রামে বন্ধে দেবী থামতে বসরে নবরঙ্গ ছড়ি জগতে বদঙ্কু নথিবার রাম সৈনিধি চোরি করে অনুসুতঙ্গ দুষ্ট অসুর ছাড়ি দিয়ে রামমণি নয়ছে চঞ্চু ভাবে ভাঙ্গিতে বিমান না ফেরে বিদার ভিতরে দেশে দেশে বেগুন আরে রাক্ষস যুদ্ধে প্রস্তুত হও নির্বোধ পাখি যুদ্ধ করিব
Thank you.